కుటుంబ పార్టీల పరిపాలనతో అభివృద్ధి కుంటుపడుతుందని జార్ఖండ్ మాజీ ముఖ్యమంత్రి బాబులాల్ మారండా అన్నారు. మహబూబాబాద్ పట్టణంలోని విఆర్ఎన్ గార్డెన్స్ లో జరిగిన నియోజకవర్గ స్థాయి బీజేపీ పార్టీ బూత్ అధ్యక్షుల శక్తి కేంద్రాల ఇన్ఛార్జీల సమావేశానికి ముఖ్య అతిథిగా హాజరయ్యారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ సబ్కా సాత్ సబ్ వికాస్ సబ్ విశ్వాస్ తో కేంద్రంలోని నరేంద్ర మోదీ ప్రభుత్వం పనిచేస్తుందని అన్ని వర్గాల అభివృద్ధియే ధ్యేయంగా పనిచేస్తుందని తెలిపారు. బూత్ కార్యకర్తల పనితీరుపైన పార్టీ విజయం ఆధారపడి ఉంటుందని తెలిపారు. తెలంగాణ రాష్ట్రంలో కుటుంబ పాలన కొనసాగుతుందని, ఈ పాలనతో అవినీతి పెరిగి అభివృద్ధి కుంటుపడుతుందని, ఈ కుటుంబ పాలనను అంతం చేసే విధంగా ప్రతి కార్యకర్త పనిచేయాలని కోరారు. తెలంగాణ గిరిజన మోర్చా రాష్ట్ర అధ్యక్షుడు జాటోద్ హుసేన్ నాయక్ మంత్రి కేటీఆర్ ను పరుష పదజాలంతో దూషించారు. రాష్ట్రపతి అభ్యర్థి ద్రౌపది ముర్ముపై కేటీఆర్ ఢిల్లీలో చేరిన వ్యాఖ్యలపై కౌంటర్ గా ఈ వ్యాఖ్యలు చేశారు. మహబూబాబాద్ పట్టణ అధ్యక్షుడు పైల శ్రీనివాస్ గారు బీజేపీ రాష్ట్ర నాయకులు దామోదర్ రెడ్డి గారిని వేదికపైకి రావాల్సింది, అధ్యక్షులు ఆగ్ల శ్రీనివాస్ గారిని వేదికపైకి రావాల్సిందిగా కోరుతున్నాము. అలాగే ఇక్కడ కూడా వేదికపైకి రావాల్సిందిగా కోరుతున్నాము. మరియు पहली दफा आप सब लोगों से इस प्रकार के आकर के मिल रहे हैं और झारखंड से चलते हुए आप सब लोगों को बताया और बहुत खुशी हो रही है कि ऐसे मैंने पहले ही कहा कि हम सब लोग भारत माता की जय का नारा अभी आप सब लोग दी. ये हम लोगों के नारा नहीं है, ये मंत्र है और इस मंत्र को साधना है. ये भारतीय जनता पार्टी के कार्यकर्ता को और इनके कार्यकर्ता कहीं नहीं बल्कि ये पूरे भारतवासियों की हमारा ये मंत्र होना चाहिए. और आज मैं ये कह सकता हूं कि इसी मंत्र के पूरा करने के लिए हमारे जो देश के प्रधानमंत्री नरेंद्र मोदी जी लगे हुए, हमने कहा कि भैया सबका साथ सबका विकास सबका विश्वास और सबका प्रयास उसका ही मूल बन गए भारत माता की जय. तो हमने ये कहा कि ये हम सबको मिले और ये हम सब लोगों के ऊपर ये बहुत लोगों के बिना समझे आप सब लोगों को आगे जाना पड़ेगा क्योंकि हमारे लिए भी मुश्किल है कि मैं पहली दफा आपके सुदूर क्षेत्र में आया हूँ. हैदराबाद तक तो हम कई दफे आए थे और वहाँ तो मैंने देखा कि काफ़ी लोग हिंदी समझते हैं और बोलते भी हैं, लेकिन लगा कि जैसे गांव की ओर आए तो हमें थोड़ा सा मुश्किल लगा. लेकिन अब पार्टी का आदेश था, मैंने पार्टी को कहा भी था कि भाई आप वहाँ भेज रहे हो, वहाँ तो हम कुछ बोलेंगे वो लोग क्या बोलेंगे पता नहीं, एक दूसरे का संवाद हो नहीं पाएगा तो थोड़ा सा दिक्कतें होगी. लेकिन हम सबको कोशिश करें कि भाई आप सबको अनुवाद भी करेगा, लेकिन एक बार हम सब लोग जयकारा लगाएंगे, ठीक है ना, होता तो आप लोग समझ जाएंगे हमारी बात को. भारत माता की जय, भारत माता की जय. नरेंद्र मोदी बनी, भारतीय जनता पार्टी के नेतृत्व में सरकार बनी. आज भारत की जो मान और प्रतिष्ठा देश और दुनिया में थी किस प्रकार से बना आप सब लोगों के ध्यान में. आज आप देखे होंगे कि जब देश के प्रधानमंत्री स्वरूप में जब बने नरेंद्र मोदी जी, तो उसके बाद उन्होंने दुनिया के सारे देशों का जो महत्वपूर्ण देश है या छोटे बड़े देश है, पड़ोसी देश है, पड़ोसी देश तो पहली बार जब 2014 में ही देश के प्रधानमंत्री बने तो आपने देखा कि पड़ोसी का साथ है सबको बुलाया. उसी समय बता दिए
इसलिए प्रधानमंत्री ने कि हम पड़ोसियों के साथ मित्रता का भाव चाहते और दुनिया के साथ भी, और इसलिए पूरे देश का दुनिया का उन्होंने भ्रमण किया और सब राष्ट्राध्यक्षों से मिला। तो ये देश को एक प्रकार से पूरे दुनिया को एक मैसेज दिया कि हम क्या चाहते हैं, भारत का हमारा क्या विचारधारा है, हम क्या सोचते हैं। तो इस काम को देश के प्रधानमंत्री ने अपने शुरू में 2014 में भी उन्होंने शुरुआत कर दी। उसी समय से उन्होंने बता दिया कि हम देश को किस ओर ले जाना चाहते, ये भारतीय जनता पार्टी का जो ने कहा कि जो मूल मंत्र है उसको पूरा करने के लिए क्या क्या करना पड़ेगा, कैसे करना पड़ेगा। तो ये उसी समय उसको इन्होंने इस बात को बता दिया तो पूरा कैसे होगा इस काम के लिए। तो हम सब जो यहाँ कार्यकर्ता अंडे మాకు రాష్ట్రపతి అయ్యే హోదా లేదా నేను ప్రశ్నించేది ఒకటే. మొన్న మాట్లాడిన ప్రెస్ మీట్ లో ఢిల్లీలో మాట్లాడిన గిరిజన బిడ్డలు ఒక దొంగ మాట్లాడతారు తాగుబోతు వాడవ సపరేట్ క్యారెక్టర్ కలిగిన రామ్ గోపాల్ వర్మ వారి గురించి మాట్లాడక్కర్లేదు. లంక వాడు వాడు ఏం మాట్లాడతారు వారికి తెలియదు, వాడు మాట్లాడితే అర్థం ఉంది. కానీ ఈ రాష్ట్రానికి వాళ్ళ మీద కామెంట్ చేయదని ఇంకిత జ్ఞానం లేదు. ఎప్పుడైనా ఏదైనా రాష్ట్రపతి ఎప్పుడైనా ఎందుకుంటే వాళ్ళ మీద ఏదైనా కామెంట్ చేస్తారా? నీకు అవసరమైన ఓటు వేసుకో, నీకు నచ్చకపోతే వేయకు. మా గిరిజన బిడ్డలు నీకు ఓటుకే బానిసలుగా ఉండాలనుకుంటే నువ్వు అట్లే, కానీ మీరు చెప్పింది చేయను. ఓ తల్లిదండ్రులు సీఎం చేసి చేస్తానన్నావు, యాదొచ్చిన మీ అయ్య నువ్వు ఎడబడితే అయ్యా, నువ్వు 3 ఎకరాల భూమి అన్నావు, ఇంటికో ఉద్యోగం అన్నావు, 10 ఇంటికి ఇల్లు అన్నావు, మా మీడియా మిత్రులందరికీ ఇల్లు కట్టిస్తా, డబుల్ బెడ్రూమ్ 3 బెడ్రూమ్లు కట్టిస్తాను, దొంగ ఎవరు చేస్తున్నారు? అందరినీ అన్యాయం చేసి ఇలా పోలీస్ డిపార్ట్మెంట్ లో చాలా మంది మిత్రులు బాధపడుతున్నారు. వాళ్ళ మీద కూడా 300 రూపాయలు కట్ చేస్తుందంట ట్యాక్సుల రూపంలో. ఇలా డిఏ లేదు, ఏం లేదు, ఏం రాకే సార్, మేము చాలా ఇబ్బంది పడుతున్నాం, బతకడానికే కష్టమైపోతుంది, మాకు జీతాలు కూడా టైంకి రాకే ఉంటున్నారు. ఇక్కడ చేత కానీ దరిద్రులు మీరు, నువ్వు సౌటవి, నువ్వు కేటీఆర్ కానీ మాట్లాడే మాటలు నీ పట్టెబా తూకుల మొడ్డ పాడుకు. నా గిరిజన బిడ్డలు అన్యాయం చేస్తారా? నా గిరిజన బిడ్డలు తిరుతారాడు అన్యాయంగా మాట్లాడారా? నేను తప్పుగా బాధించాను బిడ్డ, ఈ మాట మాట్లాడే తప్పు మాట్లాడలేదు. ఎందుకంటే బాధ కలిగింది నాకు, బాధ అనిపించింది నాకు. ఒక మహిళ గురించి మాట్లాడినప్పుడు, ఓ మహిళ గిరిజన బిడ్డ గురించి మాట్లాడినప్పుడు నాకు కోపం రాదా? మీ అయ్య మాట్లాడే తప్పు లేదు, నేను మాట్లాడితే తప్పు వచ్చిందా? మీ అయ్య భూతులు మాట్లాడితే తప్పు లేదు, నువ్వు కుక్క అక్కడ మాట్లాడదు, నేను మాట్లాడితే తప్పు వచ్చిందా నీకు? కాబట్టి నేను ఇక్కడ ఉన్నది కార్యకర్తలు కాదు బిడ్డ, పెద్దలు లేడలే, మీరు అందరు ఇన్నారు కాబట్టి నేను చెప్తున్నా. కావాలి నా ఆడపిల్లలు కూడా ఉన్నారు, మా అక్కలు ఉన్నారు, కాబట్టి నేను బాధగా చెప్తున్నా. మాక దళిత గిరిజన బిడ్డలు ఓట్లు వేస్తే గెలుస్తున్నారు మీరు, దళిత గిరిజనులు ప్రభుత్వ భక్తులు మీరు, కాబట్టి వాళ్ళని ఒక రాష్ట్రపతి అభ్యర్థిగా ఎందుకు చేయలేను, మాట్లాడే సపోర్ట్ చేయలేని దౌర్భాగ్యుడివి. నువ్వు మాట్లాడే అధికారం లేదు, నువ్వు మాట్లాడే అర్హత లేదు. మా గిరిజన దళిత బిడ్డలు చూస్తున్నారు మేము, రాబోయే దానిలో నీకు పొందబెడతారు మా ప్రజలు. ఇదే తెలంగాణలో మీరు పొందబెడతారు, మీరు ప్రత్యానం ఖచ్చితంగా భారతీయ జనతా పార్టీ. కాంగ్రెస్ గురించి మాట్లాడడానికి లేదు పెద్దగా, కాంగ్రెస్ గాలి బుడగ లాంటిదే,